อ้าว กราบสบายดีแม่เอฟซี ทั้งเมืองลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้กะมาพบมาพ้อกับน้องทงเนาะ มื้อนี้กะฝนตกมาอีกแล้วเนาะพ่อแม่พี่น้อง มื้อนี้กะน่าจะสิบ่ได้หดผักเนาะมื้อนี้ เพราะว่าฝนตกมาเนาะพ่อแม่พี่น้อง มื้อนี้ฝนตกกะแฮงเติบอยู่เนาะ โดย นี่ โอ้ น้ำยังค้างอยู่ใบไม้อยู่เนาะ นี่ ฝนตกมามื้อนี้พ่อแม่พี่น้องเอ้ย นี่ น้ำยังค้างอยู่ใบไม้อยู่เลย มื้อนี้ว่าสิไปแหย่ไข่มดแดง ไปฮอดเตาถ่านว่าฝนตกมาพอดีเนาะ ฝนตกค่ำเติบ ก็เลยพากันมาเนาะ โดย มื้อนี้ก็พาแม่เอฟซีเพิ่นมาเบิ่งกกไม้อันนี้แหละเนาะ ทั้งกกหมากเพชรหมากพายแถวนี้แหละ ทั้งกกมะเขือเนาะ อันนี้ก็เอาฝุ่นใส่แล้ว ก็รอเบิ่งบัดมันใหญ่เนาะพ่อแม่พี่น้อง ว่าสิเป็นจั่งใด เอา อันนี้ก็กกหมากเกี้ยงของน้องสาวเพิ่น น้องสาวเพิ่นไปฮ้านเนาะพ่อแม่พี่น้อง ไปหาซื้ออิหยังแหละ นี่ อันนี้ก็เริ่มแตกยอดแล้วเนาะ อันนี้ติดไวพ่อแม่พี่น้องเอ้ย ติดไวกว่าหมู่เลย เอา ผักนี่เป็นจั่งใดนี่เนาะ มันคือแบบยอดปลายมันคือแบบมันเหี่ยวๆ เนาะ เรื่องมันสิอันนั้นเนี่ยมันบ่อันนั้นเนาะ มันติดแล้วพ่อแม่พี่น้องเอ้ย ใบมันยังเขียวอยู่เลย แต่ยอดมันนี่น่าจะ มันเป็นดอกแล้วก็มันเหี่ยวไปเนาะ เอา มื้อนี้ก็ มื้อนี้ฝนตกพี่น้องเอ้ย เมื่อคืนนี่ก็ล่มเนาะพ่อแม่พี่น้องเนาะ อันแนวขังอันนี้ของน้องทงล่มเลย เอา นี่ เดี๋ยวพาแม่เอฟซีเบิ่งกกหมากมี่เนาะพ่อแม่พี่น้อง เป็นหมากหลายขนาดไหนเนาะ ปีนี้เป็นหมากหลายกว่าหมู่เลย อันนี้กำลังสิอันนั้นเนาะ กำลังสิตามันตี หมากมี่หมากนี่ โอ้ ตัวนี้ก็เต็มต้นเลยพ่อแม่พี่น้องเอ้ย โอ้ ทางต่ำก็มี โอ้ อยู่ต่ำนี่ก็สองหมากพ่อแม่พี่น้อง อยู่สูงนี่ก็พู้นก็สี่ห้าหมากพู้นแหละเนาะ ทางลุงทงตัดปลายมันออก มันเกิดหม่องปลายมันพู้นก็เต็มเลยพ่อแม่พี่น้องเอ้ย โอ้ ตูบนี่ก็ยังบ่ได้แปลงมันเนาะ ทางลุงทงก็สิได้แปลงมันอยู่ มันดอกเลยพ่อแม่พี่น้องเอ้ย เสาตัวนี้มันล้มก่อนหมู่เลยเนาะ เสาอันนี้ล้มก็มันเฮ็ดอันนั้นเลย เฮ็ดอันนี้ล้มแล้วก็ผักมันก็ถืกไก่สะเลยเนาะพ่อแม่พี่น้องเนาะ เอา นี่ ไก่มาสะอยู่พี้เลยอันนี้ โอ้ นานตัวนี้ก็น้องสาวมันอันนั้นคือกัน หว่านคือกันเนาะ โอ้ ฝนตกมา น้ำไหลอันผักหนีไปเลยเนาะพ่อแม่พี่น้อง น้ำไหลมากองกันอยู่นี่เลยผักก็ได้ ฝนตก พอดีทางลุงทงไปเฮ็ดนานผักอยู่ใกล้ๆ กับอันสังกะสีเลยเนาะ น้ำมันไหลลงมาจากสังกะสีนี่เลยเนาะ ตกลงนี่ โอ้ อันนี้ก็ผักบัว ผักบัว แล้วก็ผักบ้งนี่เนาะ อันตัวที่อันหว่านมื้อนั้นมันขึ้นบ่อันนั้นปานใดเนาะ ขึ้นบ่ค่อยงามปานใดรอบนี้ แต่มันก็เกิดขึ้นมาใหม่อีก เหง้าที่เหลือมันเกิดขึ้นมาใหม่เนาะ ก็ รู้สึกว่าเขียวขึ้นเนาะพ่อแม่พี่น้อง ผักบักงามๆ เลยเนาะ ตะกี้ทางน้องทงปลูกตะกี้นะ ผักบุ้งก็งามๆ ปีนี้บ่ฮู้ว่าเป็นหยังเนาะ แต่ว่ายามฝนบัดนี้ปลูกผักนี่มันสิงามอยู่บ่ก็บ่ฮู้เนาะพ่อแม่พี่น้อง โอ้ ถืกไก่สาไปละ มันล้มอยู่หั่นเนาะพ่อแม่พี่น้องเนาะ ถืกไก่สาไป โอ้ อันนี้มันดอกแล้ว เสาอันนี้มันดอกแล้ว ตั้งแต่น้องทงเฮ็ดเฮือนแล้ว แล้วก็คิดแผนมาเฮ็ดอ่างปลา แล้วก็ให้ทางบ่าวหลอดลาวมามุงอันนี้ให้เนาะ ให้บ่าวหลอดกับอ้ายคำสุข หรือว่าอ้ายเจิดเนาะพี่น้อง ให้ลาวมาเฮ็ดตู้บัดนี้ให้ก็หลายปีแล้วเนาะ 4-5 ปีแหละ น่าสิประมาณนี้แหละเนาะ เพราะว่าทางน้องทงก็จำบ่ค่อยได้เนาะ โอ้ อันนี้ก็ฮังมดส้ม หรือว่าฮังมดแดงเนาะ ฮังบักใหญ่เลยพ่อแม่พี่น้องเอ้ย สองฮัง ฝนตกมื้อนี้ ไข่มันคือสิตึงเนาะพ่อแม่พี่น้อง ถ้าย่อเบิ่งนี่เป็นจั่งใด โอ้ หนักคึกๆ เลยพ่อแม่พี่น้อง โอ้ สงสัยมีไข่หลายแหละ เพราะว่าฝนตกช่วงนี้ไข่ตึงเลย ไข่มดแดงเนาะ สองฮังพ่อแม่พี่น้องเอ้ย ฮังนี้อีกฮังหนึ่ง ทางทงก็ไปเฮือนแม่ ไปเลาะเบิ่งแถวพุ้นก็เห็นฮังหนึ่งเนาะ ฮังบักใหญ่ ถ้าไปแหย่ก็คือสิได้เนาะ แต่ว่าฝนพัดตกมาก่อน ว่าสิไปแหย่ไข่มดแดงแหละ ฝนตก ว่าสิไปเอาอันขี้เลื่อยอยู่เตาถ่านมาพร้อม คำว่าฝนตกใส่แล้วมันเฮ็ดให้ดินหนักเนาะ ขี้เลื่อยก็หนัก โอ้ย ทางน้องทงหว่านผักยามใด มีแต่เสียตลอดเนาะพ่อแม่พี่น้องเนาะ ผักหญ้าก็ได้ โอ้ มื้อนี้ก็ฝนตกมา เฮ็ดให้อันผักมันกองกัน เต็มเลยแถวนี้เนาะ แต่ละนาน แต่ละนาน เอา น่าจะ มันก็เกิดอยู่ดอกเนาะ แต่ว่ามันไหลโฮมกันซื่อๆ มันไหลโฮมกัน โอ้ ตัวนี้ก็คือกันพ่อแม่พี่น้อง ตัวนี้คือกันเนาะ โฮมกัน มันไหลโฮมกันเบิดเลย ทางน้องทงก็ไปเฮ็ดเวียกเนาะ มื้อวานนี้ก็ได้ ก็เลยบ่ได้ถ่ายคลิปเลยเนาะพ่อแม่พี่น้อง ก็ต้องขอโทษขออภัยนำเอฟซีเบิดสุขุสุคนเนาะ ที่บ่ได้ถ่ายคลิปให้แม่เอฟซีได้รับชมเนาะพ่อแม่พี่น้อง เอา มื้อนี้ก็พอดีทางน้องทงก็เป็นไข้แน่เนาะพ่อแม่พี่น้องเนาะ ก็เลยหากะเพิ่งเปิดคลิปเนาะ ว่าสิพากันไปหาไข่มดแดง ว่าสิเปิดคลิปให้แม่เอฟซีเพิ่นได้รับชมเนาะ ตอนที่น้องทงไปหาไข่มดแดง แต่ก็ฝนตกมาก่อนพ่อแม่พี่น้อง ตอนนี้ก็ยังซุ่มยังเปียกอยู่ ก็เลยบ่ได้พากันหดผักอีกมื้อนี้ก็ได้ น้องสาวเพิ่นก็ออกไปอันซื้อของอยู่ของกินนี่แหละเนาะ เพราะว่าบางมื้อกินปลาก็ได้เนาะ หากินแนวอื่นแน่ แล้วก็กินปลาแน่เนาะพ่อแม่พี่น้อง โอ้ สะออนเนาะ ฮังมดแดงฮังนี้ ฮังบักใหญ่เลยพ่อแม่พี่น้อง มันกำลังตึงบ่จักไข่ยามนี้ เพราะว่าเห็นเขาไปแหย่อยู่ไข่มดแดงนะ โอ้ ทางน้องทงก็สิได้เฮ็ดใหม่อยู่เนาะ อันนี้ก็ได้ สิไปหาตัดมา ตัดไม้มาใหม่ ตัดไม้มา อันนี้ตอกใหม่เลย หรือว่าย้ายอันนี้เลยบ่เนาะ ทางน้องทงก็ว่าสิเฮ็ดโดนแล้วเนาะพี่น้อง แต่น้องทงก็บ่มีงบบ่มีหยังเฮ็ด ว่าสิเฮ็ดอัน เอาอันถังน้ำนี่ตั้งขึ้นเนาะ ทางน้องทงก็อยากเอาแบบมันถาวรเลยหั้นแหละ แต่ว่าบ่มีงบจักเทื่อ ก็เลยยังบ่ได้เฮ็ดหยังเลย ว่าสิตั้งขึ้น แบบตั้งให้มันสูงๆ เนาะพี่น้องเนาะ ตั้งไว้แถวนี้นี่ ตั้งอันนั้นไว้แถวนี้เนาะ ทางทุ่งก็แบบเจ็บคอแหน่เนาะ ช่วงนี้ก็ได้ ตากแดดหลายก็บ่ไหวเนาะพ่อพี่น้อง เป็นไข้มาก็แบบนี้แหละ ทางน้องสาเพิ่นก็เป็นไข้คือกัน เรื่องเฮ็ดเวียกก็อยากจะสู้แบบบ่ถอยพู้นแหละเนาะ แต่ว่าเพิ่นก็ โรงงานเพิ่นบ่ไหวแล้ว โรงงานเพิ่นนั่น อันนั้นเนาะพ่อพี่น้อง อันเครื่องอัดมันเพพ่อพี่น้องเอ้ย เพิ่นก็เลยให้พักก่อนว่าซั่น บ่ฮู้ว่ามื้อใดสิได้เฮ็ดต่ออีกเนาะ พอดีแหละ สิให้น้องสาเพิ่นอัน มาถ่ายคลิปให้แม่ FC เพิ่นได้รับชมเนาะพ่อพี่น้อง ถ้าว่าเพิ่นเปิดอันนี้ก็ทางน้องทงก็สิไปเฮ็ดคนเดียวเนาะพ่อพี่น้องเนาะ ให้น้องสาเพิ่นอยู่เฮือนพ่อพี่น้องเอ้ย ตอนมื้อวานนี้ก็น้องสาเพิ่นไปกับน้องทง แล้วก็ไปเฮ็ดนำกันเนาะ พากันได้เงินหลายเติบ มื้อวานนี้ ฮับเหมาเอาเลยเนาะพ่อพี่น้อง เพิ่นบ่ได้จ้างเป็นมื้อเนาะ เพิ่นให้ฮับเหมาเอาเลย เฮาเฮ็ดหลายก็ได้หลายเนาะ เฮ็ดน้อยก็ได้น้อย โอ้ เริ่มมัน เริ่มสิแตกเหง้าแล้วเนาะ เหง้าอันนี้นี่ เหง้ามันโผล่ออกมานี่ โอ้ หมากเผ็ด หมากเขือ หมากเผ็ดมีอยู่สองต้นสามต้นเนาะ โฮมกันพ่อแม่พี่น้องเอ้ย มันแบ่งออกบ่ได้ มันติดกันเนาะ อ้าว บัดเพิ่นเปิดโรงงานนี่ก็ทางน้องทงก็ได้ไปเฮ็ดเวียกแหละ ก็ไคแหน่อยู่เนาะ ทางน้องทงก็ไปเฮ็ดเวียกก็พอได้เงินซื้อนั่นซื้อนี่เนาะ ก็เป็นระยะเนาะ เพิ่นมีเวียกมีงาน เพิ่นก็แชทโทรให้น้องทงไปเฮ็ดซอยเนาะ แบบของหนักของหยังเพิ่นก็โทรมาให้น้องทงไปเฮ็ดซอยแบบนี้เนาะ ก็พอได้อันเงินซื้อน้ำมูกน้ำมันแหน่ ซื้อของอยู่ของกินแหน่เนาะพ่อแม่พี่น้องเนาะ เอา ตอนนี้ก็เริ่มค่ำแล้วเนาะพ่อแม่พี่น้อง ประมาณ 4 หรือ 5 โมงแล้ว ประมาณนี้แหละเนาะ เพราะว่าช่วงนี้ก็ฝนก็เริ่มตกมาแล้วช่วงนี้ ตอนทางน้องทงมาแต่บ้านน้องสาวใหม่ๆ ก็ฝนตกมาสองรอบเนาะพ่อแม่พี่น้องเนาะ พอดีมื้อนี้ก็ฝนตกมาอีกรอบหนึ่ง เริ่มตกมาเรื่อยๆ แล้วฝนก็ได้ โอ้ ต้นมะเขือก็เริ่มตั้งขึ้นแล้วเนาะ ทางน้องทงก็เลยบ่ได้เอาไม้เซ็มให้มันอันนั้นเนาะ บ่ฮู้ว่าสิรอดหรือบ่ กกอันมะเกี้ยงของน้องสาเพิ่น หรือว่าคือเบิ่งคือเหี่ยวไปเรื่อยๆ เรื่อยๆ เนาะ หรือว่าปลูกบ่ติดบ่ หรือว่าจั่งใดเนาะพ่อแม่พี่น้อง ก็ว่าอยากใบเหี่ยวลงเหี่ยวลงไปเรื่อยๆ เนาะ บ่ฮู้ว่าเพิ่นปลูกจั่งใดเนาะพ่อแม่พี่น้องเนาะ เฮ็ดให้มันติดได้เนาะพ่อแม่พี่น้อง กกอันนี้นี่ ใส่ปุ๋ยใส่หยังครบเบิดแล้ว ยังบ่อยากค่อยติดบ่ หรือว่าจั่งใดเนาะ หรือว่ามันเกิดความร้อนแฮงบ่เนาะ เพราะว่าตากแดดแบบอันนี้เลยเนาะ โอ้ อ่ะ โอเค บาดนี้เนาะ ทางน้องทงก็สิได้จบคลิปไว้เพียงเท่านี้เนาะพ่อแม่พี่น้อง ก็อัปเดตให้แม่เอฟซีได้รับชมเนาะ ว่าจั่งใดเป็นจั่งใดเนาะ พ่อแม่พี่น้องเนาะ โดย คือว่าบ่เห็นน้องทงถ่ายคลิปจั่งซั้นจั่งซี้เนาะ พ่อแม่พี่น้อง ทางน้องทงก็เลยถ่ายให้แม่เอฟซีได้รับรู้ว่าน้องทงไปเฮ็ดเวียกเนาะ พ่อแม่พี่น้อง โอ้ ฝนตกมาแล้ว อันนี้เนาะ พ่อแม่พี่น้อง แนวทางน้องทงหว่านฆ่าปลวกกะ มันอยากไหลเหี่ยเนาะ แต่ว่าแคมเบิ่งนี่ยังบ่ค่อยไหลเหี่ย เพราะว่ามันยังขาวๆอยู่เลยนี่เนาะ นี่ยังขาวเต็มอยู่เลย โอ้ อันนี้ก็ออกเบิดแล้วเนาะทางนี้ เพราะว่ามันน้ำไหลเต็มเบิดเนาะ พ่อแม่พี่น้อง โอเคเนาะ ทางน้องทงก็สิได้จบคลิปไว้เพียงเท่านี้ก่อนเนาะ พ่อแม่พี่น้องเนาะ เดี๋ยวมาพบมาพ้อกันในคลิปหน้าเนาะ ก็ขอบคุณขอบคุณเนาะ ทางแม่เอฟซีเบิดทุกผู้ทุกคนเนาะ ที่เบิ่งคลิปของน้องทงแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาไปก่อนเนาะ พ่อแม่พี่น้อง โดยสิขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย